안녕하세요 여러분. 어제에 이어 제9회 전라북도 정보와 농업인 경진대회가 이곳 지금 벽골제에서 벽골제 앞에서 있는데요. 요 앞에 지금 보이는 주차장 그 건너편으로 보이는 그 기와가 지금 벽골제로 들어가는 입구입니다. 안녕하세요 박한식님. 오늘은 얼굴부터 안 들이밀고 네, 아이고, 지금 이곳은 어제 행사 이어서 1박 2일 아이고, 행사가 차에서 내렸어요. 잠시만요, 문을 잠그고. 네, 이곳은 지금 다음 주부터 9월 27일부터 10월 6일까지 김제 지평선 축제가 열릴 예정인 여기 지평선의 고장 김제입니다. 이 건너편에 벽골제가 있고요. 여기 지평선 축제는 와보신 분들은 아시겠지만 주차장이 어마어마하게 넓어요. 네, 저희 전정농 경진대회 행사는 이쪽에 국립청소년 농생년센터에서 있는데요. 여기서 지금 1박 2일 하신 분들은 조금 아침에 일찍 일어나시고 좀 부지런하신 분은 저기 위에 전망대에 올라가셨더라고요. 아까 주차장 들어올 때 보니까 몇 분 계시더라고요. 안녕하세요. 네, 신나는 동부입니다. 오늘 비가 와요. 비가 조금 보슬보슬 좀 차분하게 오는데 아마 어젯밤에 그 뭐랄까요, 좀 불금을 정말 기가 막히게 보내신 저희 전정농 회원분들의 어떤 업된 그 텐션을 조금 가라앉히기 위해서 이렇게 보슬비가 내리는 게 아닌가 싶습니다. 여기는 지금 다음 주부터 지평선 축제가 열리게 될 벽골제 현장인데요. 비가 와서 좀 그 공사가 그래도 많이 일하시는 분들, 작업하시는 분들 많이 계시네요. 부스가 많이 이렇게 들어와 있더라고요. 여기가 평소에는 유료예요. 근데 행사 기간 중에는 무료로 입장이 가능하다고 하니까 오시고요. 그리고 여기는 벽골제는 저기 지평선 축제는 정말 주차장이 어마어마하게 넓게 잘 되어 있어요. 여기 보시면 유료 주차장이라고 써 있거든요. 근데 유료인 듯 무료 같은 유료 주차장. 안녕하세요 김정희님. 제가 김정희님 보고 지금 방송을 합니다. 병원에서 얼마나 답답해 하실까. 네. 아이고, 내년에는 꼭 같이 참석하시게요 김정희님. 여기 보시면 유료 주차장이라고 되어 있는데 축제 기간 중에 여기에 주차를 하시면 주차장 티켓을 줘요. 근데 그 티켓이 상품권, 농산물을 구입하거나 이쪽에 보시면 향토 음식점을 이렇게 뭐랄까요, 이용할 수 있는 그런 상품권으로 교체해서 발급해 주거든요. 그러니까 거의 유료 주차장이지만 무료인 듯한 그런 느낌을 주는 곳입니다. 그리고 또 혹시 차를 좀 주차하기가 번거로우셔가지고 차를 가지고 오지 않겠다 하시는 분들은 시내 각각 곳에 뭐 중앙병원, 그리고 시청 앞에, 그리고 제가 다음에 또 정보가 다 들어오는 대로 말씀드리겠지만 곳곳에서 셔틀버스가 있어요. 셔틀버스를 이용해서 여기로 오시면 셔틀버스가 한 10분, 15분 간격으로 계속 있거든요. 그러니까 여기 행사장으로 들어오시도 쉽고, 나가실 때도 되게 편하게 나가실 수 있습니다. 그리고 여기 그 축제장에 오시면 여기 보시면 조정래 아리랑 문학관이 있어요. 이번에 그 천년의 질문이라는 책을 출판하셨잖아요. 이제 저 보여드려야겠다. 오늘 비가 옵니다 또. 벽골제만 오면 비가 오는 것 같으네. 네. 어제 늦게까지 장기자랑 하셨거든요. 근데 와, 정말 날고 기는 분들이 진짜 많으시더라고요. 내년에는 김정희 님도 건강 쾌유하셔가지고 쾌유하셔서 내년에는 김정농 행사에 같이, 전정농 행사에 김정농 대표 선수로 같이 참여할 수 있었으면 좋겠습니다. 한 번 더 불러드릴까요? 유료 주차장인데 유료인 듯 무료 같은 유료 주차장. 네, 유료 주차장이긴 한데 주차를 하면 상품권으로 줘요. 주차 요금을. 그래서
그 상품권을 가지고 향토 음식점을 교환해서 쓸 수 있는 교환권이나 또 상품을 구입할 때 교환권으로 사용하실 수 있습니다. 네, 이쪽 뒤쪽으로 이렇게 네, 여기 지금 농생명 센터가 굉장히 시설이 깨끗하고 깔끔하고 어떤 그 세미나 행사 같은 거 진행하기에도 아주 적합한 곳입니다. 네. 아, 이쪽 또 카메라 전환을 해볼게요. 이쪽이 굉장히 시설이 잘 되어 있어요. 김제에 이런 곳이 있으니까 참 좋으네요. 네. 저쪽에 그 약간 핑크 벽돌로 되어 있는 게 조정래 아리랑 문학관이에요. 조정래님의 그때 8월 말에 봉하마을에서 조정래 선생님을 뵀어요. 아, 정말 연세에 비해서 참 너무 건강하고 유쾌하시고 그렇더라고요. 아무튼 그분의 책을 빨리 구입해서 또 읽어봐야겠습니다. 이쪽에 농생명 과학관, 그리고 저기 A 생활관, 그쪽이 아마 숙소였던 것 같습니다. 어제 1박 2일 행사를 여기서 하고 여기서 하룻밤을 주무신 분들이 많이 계세요. 근데 저는 이제 3남매들도 있고 집에서 좀 할 일이 있어서 저녁에 행사 마치고 10시 넘어서 집에 들어갔다가 다시 또 아침에 9시 행사를 위해서 왔습니다. 9시 2분 전이네요. 제가 장기자랑 동영상 다 찍었습니다. 제가 오늘 비도 오고 뭐 밖에 딱히 할 일도 없으니까 제가 오늘 내일 열심히 해가지고 유튜브에 올리고 그러겠습니다. 제가 어저께 놀라운 화면들을 많이 담았습니다. 그거 오늘 집에 들어가가지고 동영상 편집해서 유튜브에 올려드릴게요. 유튜브에는 신나는 농부를 검색하셔서 들어오시면 됩니다. 네. 벌써 다들, 네. 여러분들이 이쪽이 가족친화 우수기관. 여기 굉장히 인증을 많이 받은 곳이에요. 이렇게 한국과학관협회 회원기관. 최우수 등급. 정말 좋은 것 같아요. 네. 자원봉사 터전. 네. 안녕하세요. 안녕하세요. 제가 어제 영상을 하나 담았어요. 지몬미 지켜주지 못해서 죄송합니다. 곧 올릴게요. 우산을 여기다 둘까요? 네, 여기 1박 2일 행사가 곧 시작될 겁니다. 1박 2일 행사의 마지막. 안녕히 주무셨어요? 네, 김정동 식구들입니다. 지금 네. 기다리고 있어요. 왜요? 아니 그 차를 네. 좀 작성분들이 아니. 아니. 잘 쓰실 분들이 쓰는 게 좋아요. 이거 지금 라이브 방송 중인데요. 네. 일단 해보세요. 아니, 잘 하시면서. 네. 안녕히들 다 주무셨어요? 여기서 다 주무신 거예요? 네. 아유, 네. 확인사세요. 네. 늦게 몇 시에 주무셨어요? 어제 늦게까지 좀 이렇게 음주와 그래요? 네. 저희 김정농 가족들입니다. 네. 네, 이렇게. 아이고, 오! 방송을 보고 계시고. 이게 익산도 각 지역별로 다 오셨어요. 여기 군산도 수고 많으십니다. 네. 절로 가. 이 군산이요. 절로 가. 수고 많으십니다. 네. 와. 네, 여기 완정농. 네, 아이고. 저쪽도 가볼까요? 아이고, 혼자 열일 다 하시는 거예요? 네. 아저씨랑 같이 해요. 네. 와, 여기는 고창팀입니다. 안녕하세요. 안녕히 주무셨어요? 네. 여기는 나무. 여기는 정은. 네, 다 짜셨어요? 뭘 좀 컨닝을 해볼까? 이제 막 와가지고 뭐 하는지는 모르겠네. 그래요? 파이팅! 네. 이 고창 김일수 대표님의 라이브 방송은 계속됩니다. 네. 네. 여기
많이 사. 아, 네, 안녕하세요. 네. 아유, 부안, 아유, 잘 짜셨더라고요, 장기자랑을. 지금. 네. 네, 아유, 재밌게 봤어요. 즐거웠어요. 같이 오셨네요. 네. 여기 임실. 안녕하세요. 안녕히 주무셨어요. 네. 네. 각 지역마다 장기자랑이 어제 마무리하고 어떤 주제로 하래요? 김제를 홍보하는 우리 지역. 우리 지역을 홍보하는. 네. 네. 여기 앉으세요. 이거 얼른 마무리 해놓고 다시 들어오겠습니다. 아, 네. 지금 이곳은 1박 2일 어제 이어서 네, 오늘도 전정로 행사가 열리고 있는 네, 여기 국립청소년 농생면 센터입니다. 아, 좀 멀리 들어야겠다. 네. 아마 이 행사는 오전에 마무리가 될 거예요. 각 지역을 대표할 수 있는 어떤 그런 걸 전지에다가 이렇게 전지 2장에다가 내용을 추려가지고 발표하는 그런 시간을 가질 것 같습니다. 저도 얼른 들어가가지고 마무리해야 되니까 오늘 라이브 방송은 이걸로 종료하고 얼른 들어가 보겠습니다. 이곳은 지금 지평선의 고장 김제 지평선이에요. 이쪽 농생면 센터 바로 건너편에는 길만 건너면 지평선 축제가 펼쳐지는 벽골제입니다. 네, 다음 주 9월 27일부터 10월 6일까지 열흘간 펼쳐지니까 근처에 계시거나 멀리 계셔도 오셔서 근처 숙박할 수 있는 곳도 많으니까요. 오셔서 가족끼리 오셔서 연인과 오셔서 네, 행사 많이 즐겨주시기 바랍니다. 네, 주차장은 유료 주차장인데 거의 무료급으로 사용할 수 있어요. 네, 오셔서 농촌 체험, 그런 농촌 생활, 농촌 체험을 하실 수 있는 축제 현장에 오셔서 많이 즐겨주시고요. 또 근처에 또 조정래 작가님 좋아하시는 분들은 조정래 작가님의 아리랑 문학관도 있으니까요. 저기 있죠? 네, 아리랑 문학관도 있으니까 한번 둘러보시면 너무너무 좋을 것 같습니다. 무료 주차장이지만 상품권으로 대신하는 발권이 돼서 상품 교환권으로 주시니까 진짜 무료 같은 느낌이에요. 네, 얼른 들어가서 네, 마무리 잘 하고 또 뵙겠습니다. 비가 오니까 오늘 내일은 어제 밤 늦게까지 영상을 찍었던 거 편집해서 토막토막 올리겠습니다. 전정농을 검색하셔도 좋고 제 채널은 유튜브 채널은 신나는 농부입니다. 신나는 농부 검색하셔서 들어오셔서 보시면 네, 구독도 눌러주시면 좋고요. 네, 네, 많이 봐주시면 감사하겠습니다. 또 이 행사는 또 내년에 또 이루어질 거니까요. 올해 참석 못하셨다고 아쉬워하시는 분들, 특히 김정희님 내년에는 건강한 모습으로 네, 우리도 다시 한번 또 도전해 보시게요. 네, 열심히 배우고 익혀서 내년에 또 데뷔하겠습니다. 감사합니다, 여러분. 지금까지 신나는 농부였습니다. 안녕. 비가 옵니다. 태풍에 주의하시고요. 태풍 피해 없으시길 바랄게요.